บายดีเนาะพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้ก็สิมาตามแนวทางพี่น้องให้คือเก่าเนาะ สำหรับแนวทางหวยฮานอยเนาะครับเนาะ ของงวดวันที่ 27 เนาะพี่น้องเนาะ สำหรับแนวทางหวยฮานอยเนาะ งวดวันที่ 27 ธันวา 68 ให้เป็นชุดน้อยรวมนะครับเด้อ นี่สำหรับหวยฮานอยนะครับเนาะ สามน้อยเลยครับเด้อ นี่ชุดรวมนะพี่น้อง น้อยรวม สามน้อยเนาะพี่น้องเนาะ มีน้อย P น้อยปก แล้วก็น้อย V เนาะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สามน้อย เด่นสามตัวมาหนึ่งตัวเนาะพี่น้อง มาเบิ่งเด่นนำกันพี่น้อง เด่นตัวแรกเนาะ 7 เด่นตัวที่สอง 8 เด่นตัวที่สาม 9 7 8 9 เนาะพี่น้องเนาะ นี่สำหรับแนวทางเนาะ เด่น 7 8 9 เด้อพี่น้องเด้อ นี่สำหรับแนวทางหวยฮานอยเนาะ เด่นสามตัวมาหนึ่งตัวพี่น้อง มาจับคู่นำกันเนาะพี่น้องเนาะ สำหรับเด่นให้เด่นไปที่ 8 8 กับ 9 เนาะพี่น้อง จับ 7 ก่อนพี่น้อง จับเด่นก่อนเนาะ เด่น 8 80 81 82 90 91 92 70 71 72 ชุดนี้ก็ระวังนำกันเด้อพี่น้องเด้อ อย่ามันมาคู่กันเนาะนี่ 78 79 89 นี่คือชุดกันเด้อพี่น้องเด้อ นี่ กันไว้สามคู่เนาะ อย่ามันมานำกันพี่น้อง ย่านตัวเด่นมันจับคอกันมาเนาะพี่น้องเนาะ สำหรับเด่น 8 นี่ก็เป็นเพียงแนวทางเนาะครับเนาะ นี่สำหรับหวยฮานอยเฮาสามน้อยเด้อพี่น้องเด้อ มาเบิ่งชุดสามตัวนำกันพี่น้อง ชุดสามตัว 798 021 279 นี่ก็คือชุดสามตัวนะครับเนาะ ถ้าว่ามักก็ตามเนาะ บ่มักก็เลื่อนผ่านเด้อพี่น้องเด้อ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ ตัวเลขก็เป็นเพียงแนวทางเนาะ มีเข้ามีหลุด ถ้ามักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิเนาะ ก็ให้กำลังใจเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ